తిరుగుతూ తేలుతూ భయం భయంగా సమస్యను చూడడమే నిజమైన ఓటమి అంటే. నిజమైన ఓటమి అంటే సమస్యల చదరంగంలో హైరాణ పడిపోతూ ఓటమి దిశలు పావులను కదపడమే నిజమైన ఓటమి అంటే. ఆగు ఆగు, నీ భయాలను ఆపు, నీ గాబరాతో నీ ఓటమిని నీవే గెలిపించండి. సమస్యలోనే సమాధానం వెతకడం, సమస్యలోనే సమాధానం వెతకడం, సమస్యలకు సమాధానపు దిశలను మార్చి ఆలోచించడం కూడా ఓటమిని ఓడించడమే, గెలుపును సాధించడమే. ఇదే నా పొగరు. నేను ఇప్పటికీ ఓడిపోతున్నా సరే, నేను ఇప్పటికీ ఓడిపోతున్నా సరే నవ్వుతూ ఓటమిని స్వాగతిస్తూ స్వీకరిస్తూ శాసిస్తూ ఓటమిని గెలుస్తూనే ఉన్నాను. ఇదే నా పొగరు. నీ అన్ని గెలుపులను ఈ సమాజం గుర్తించదు, నీ అన్ని గెలుపులను ఈ సమాజం గుర్తించదు, గుర్తించాలని లేదు. గుర్తించినా చూసి చూడనట్లు నటిస్తూనే, గుర్తించినా చూసి చూడనట్లు నటిస్తూనే నొసలు చెట్టించి నవ్వుతుంది. అయినా నా పొగరు తగ్గదు. ఇదే నా పొగరు. అయినా నీ గెలుపు ఎవరి గురించి అనో, అయినా నీ గెలుపు ఎవరి గురించనో వెంబర్లాడను, ఎవరి మెచ్చుకోరుకోయనో దేవుడించను. అందుకే గెలుపు ఎదుటి వాళ్ల కోణంలోంచి కాదు చూచేది. గెలుపును మనదైన హృదయ సవ్వడిలో వినమ్రంగా వినాలి. గవాక్షపు ఇనుప కడ్డీలను చెరసాల చువలను కోవడం సంకుచిత ఆత్మన్యూనతం. సమస్యల కిటికీల నుండి కూడా విశాల విశ్వపు ప్రకృతిని ఆస్వాదించడమే సంచలిత ఆత్మ ప్రజ్వలితం. అదే నా పొగరు. గెలుపు మనదే, ఓటమి మనదే. రాలిపోతున్న ఆకుల నిషరాత్రిల మృత్యు కంటికలు వినకో నా హృదయమా, రాలిపోతున్న నిషరాత్రి ఊళ్ళల మృత్యు కంటికలు వినకు నా హృదయమా. చిగురిస్తున్న లేనేత ఆకుల పరిమళాలను మనసారా ఆస్వాదించు నా పరివేదనమా. సంశయించకే ఓ నా మనస నువ్వు అంటే సైన్యం, నువ్వు ఊహమన్నావో ఇక అంతా శూన్యం. సంకోచించకే ఓ నా మనస, ఓటమిని ఓర్చుకునే పొగరే నీదైతే, ఓటమిని కూడా ఓర్చుకునే పొగరే నీదైతే నువ్వు గంపిన నిపుణుల గొప్పవై జ్వలించే అగ్నిగోళము నీవే. సంకోచించకే ఓ నా మనస, ఓటమిని కూడా ఓడ్చుకునే పొగరే నీదైతే నిన్నేటి నీటి కుప్పవై జ్వలించే మొలగించే అన్నీ